từ 15 20 năm quân chỉ cái ngũ vào được hậu tuần bờ mưa 15 chỉ hậu cờ siêu hạng dày tăng là 10 chỉ này tăng là tiếp tục là 25 bởi vì hậu cờ đã thông báo về mưa là hậu tổ kết với cao tuổi mưa chỉ đấy nhá mà nếu coi không mà bà con nội dung hậu sinh hoạt không đáng đủ một là điểm lại công tác hoạt động ở câu lạc bộ của Đôi Văn Nghệ trong tháng 11 vừa qua và tháng 12 hai là công tác tới duy trì tìm hiểu bản sắc dân tộc dân ca dân gian dân tộc Thái sản là từ nay đến Tết và sau Tết 2023 là phối với chỉ vừa là bị bán là đánh đổ hơn là do cô hiểu là ông đi cư trí đạo là cư triển khai công việc là cư sinh hoạt mà phấn một đôi các lão bổng hóng tìm một món đồ nữa thì nói chung những cái điểm mà mấy các cụ những ý kiến nó có lỗi của nó thì rất mong là họ vẫn coi coi các cụ ấy qua mình thời gian con chỉ hấu mình sinh hoạt đây một tháng một bởi vì mình ê việc không dồn dập hết bởi vì hậu quả bán mình cái tin hiệu và bày hậu thâu của lớp mình coi cho tân thảo mà làm ông xin mình là tiếp là mà ông cô hương chỉ ở ấy ở cái đây là ở mức độ mà hơi hoàn hảo không biết gì tay hoàn hảo bởi vì hậu tin hiệu may mà đang là có gọi tin hiệu của mình cả ở xa bán là mình phải qua đây bởi vì điều đó là một công việc quá rất là căng khơ tôi mà chỉ căng dùng được hầu một công việc nào là tổng kết nào đang là có dụng nhập dịch chống dịch mình lùi lùi nhúng trước mình đi khỏi rất là nhưng công việc phải là thế vì công việc hấu thì cho nên thì công việc của một sinh hoạt hấu này cờ tâm lành nói thì bữa đây là chỉ nói mong là một hồi hàng đó là đủ còn đôi vấn đề thì hấu còn là tăng loa nhạc cụ thì chơi đi mẹ là hấu nghĩa bị mụn bị nhuốn bị sủi bị đắng còn trong ca thấy ạ thì mình chơi đi mình hấu của mình hiện nay mình là xuôi nhuốn đây chỉ là xuôi chỉ nghĩa sáu kiểu xuôi xéo nhưng mà không là cao rồi ạ thì mình xuôi túi yếu đeo xuôi túi mãi thắp lấy thắp lòng sẵn lắm khén phải lái xuôi túi lưng thế mình hấu nên là ghi chép đầy đủ còn các trò chơi dân gian chỉ một tí cái trò chơi gì vô đội hấu của bạn thử nghiệm một là tò lê xong kim sàn sàn là biết con xì gà là nhà công kình ha là hán xong hốt là ảo hải đinh chết là quanh long pe là tạm sạc câu là lạc sao xít là sò năm phủ đây hôm nay là bữa tổ chức dân gian này mình hỏi những cái vấn đề nào này còn là các câu là tôi cứ ngang đường chỉ bảo cả lắm mà là còn câu là ngủ không đi tôi cứ ngang đường đi học ôn tay áo chỉ về lâu nay áo của mình là mình bán hôm qua mình là tìm hiểu đây chỉ siêu tầm má gì nè áo mình tôi coi ở đây nè ở vải do là sản si chục là nè là vải là mưa nó nè là hồng tìm mưa co hồng co mẹ lại nóng anh ấy nè quan tâm nóng kèo kèo chỉ là nè là của cha mẹ thì nước sông chỉ đủ ngồi hám miền ăn không đá tới rừng đủ là hồng tìm mưa co hồng co mẹ lại nóng nè mà cay nè hồng tìm bằng mưa còn mà hồng co mẹ hư thì nè còn nè thời gian mới chấm hết rồi. Giặc ký nhà đăng, giặc hàng nhà nón. Hình quyền ký nhà ký, hình quyền ký gọi ký. Tăng bảo kỳ mà, chỉ mà nghĩ à, chỉ nền. Nền. Phải bảo nền ký thời gian tháng thứ năm. Hình quyền ký bảo ông ký của bên đây. Đấy, con chế quyền ký nhà ký, chứ tâm lại nữa. Đâu không? Thì ký ra đi, nền. Còn nền làm vàng tay áo, nền là cứ nền là bọc lưỡi khẩu. Phán bám bò, bám mẹ lên làm chọn. Giả như mình chơi được rất là thực tế. Phán quá quyền còn tròn có năm hay.
สิพ่อแม่บ้าเลือกแล้วมันบอกเลือกมันมีบอกอันไทยโตจากต้นก็เยอะดีหรอกแม่นาหน้าแม่แม่มาตุ๊กอยู่ของเขาแม่ปางคือวันนี้ตั้งยันมาแม่นเขาว่าแม่นสว่างมีปลายซบออกปลายซางแกเสื่อมยังอันยังนุ่มขี่แล้วไปขี่แล้วเนี่ยขี่แล้วดีตามแต่เรื่องขี่ตอนมืดวัวสีนาทีต้องเหยียดเราไปอ่ะอาเมียไอ้สิบอลที่ไหนซื้อควายมาแม่ตัวละอันนี้แม่นเขาพามาเพื่อเท่าเจอคนเจอรีแม่บอกเจ้ากินไรแบบไม่ลึกไม่หนาเราป้อปงตีป้อมีป้อเบอร์เนี่ยพวกต้องพุ่งแก้วหลอกแล้วแต่ผมจะลึกหัวหลังเออาไปเราเองหลอกไปไม่หลอกใช่มาเติมทีมีเยอะอะไรอะไรเงินซึ่งเสร็จแล้วก็มีรู้สึกมีบางอื่นได้ยังไม่อันนี้เป็นเขาเป็นก็เกิดอะไรเนี่ยนะรอดได้ยังไงวะเป็นตัวค่อยเนี่ยแหละแต่เจ็บตัวไปไม่ยอมมองเรื่องกับแป้งตัวไปก็ไปในก้อนมันเนี่ยแล้วก็ว่าอาเบียสมัยไม่ไหนอะขอนำมาเนี่ยคือก็เห็นเรื่องขอเลยมองเต้าเนี่ยลึกสาวจ้องตีเออลึกเปิ้ลจ้องตีหาอันนี้แม่งห้องมือมันงามเจอเพย์ทองเก่งเจอสีส้มเรื่องใหญ่ทุกคนเตี้ยลำเนี่ยเนี่ยไปบ้านไปเอเปิ้ลตึมเหลืองเก๋ยตึมบ้านมันได้คอยสิมันฟันไหมมันนี้เกี่ยวไหมอะสิเนี่ยว่าจะลุกงามอ่อนตองเนี่ยลองเล็กสิไรลองไหมสิเสร็จตัวไม่เข้าว่าแม่เดียวโน่ลองเล็กยังเท่ของไรลองไหมแล้วต่ออะไรเงี้ยเงี้ยเจ้าเนี่ยเลือกไฟซื้อก็น้อยแล้วก็ยังเพิ่มเลยว่าห่างหลายมัดเรื่องได้มาเก้านี้สิเนี่ยก็เป็นแม่ปัจจุบันเชื่อมหนึ่งน้ำห่างไหนมันเรื่องคอยโตมากได้ซิปแมนนุ่มมาได้มากเลยได้สามแมนเลยแล้วก็แล้วก็ห้างนิดนุ่มตังโกกันเลยใช่โอ้ยไม่สิเพราะห่างไหนมันเรื่องแล้วอะไรมาดีมาเก้าหนึ่งแมนนะตึงปัดตึงยันตึงปัดตึงยันตึงห้ำตึงยันเมื่อนี้อ่ะโอ้โหมันมากเลยเดี๋ยวแกน่ะไฟเนี่ยปากแต่ยังกินได้ไงงามทำเป็นยังไงครับแล้วก็ตึ้งทำไปงามงามแต่ไอ้พุ่มน้ำลายมือจ้องเดี๋ยวงามเตียงห้ามบอกเฮียตาไม่แม่นั่งจ้องรอให้หมดบ้างนะมีเจ้าคนรถชนรถมาเนี่ยทุ่มร้านรถฟ้าของแม่เคยบอกไม่ได้เมื่อนี้แต่เป็นเต้าว่าจึงมันก็เจ็บดีพ่อแม่ได้ก็ต้องใส่สอนใส่สอนมันต้องไปเรื่องหัวเจอหัวหน้าเอาอันนี้แม่บ้านแม่ตอบอันนี้มันหน้าเฟวิ่งมาเรื่องงวดงานมีขายของแม่นาลาส้มพันปิ้งมันไม่ร่วงไปต้องโอ้โหสิถามมันง้างสิเต็มน้ำรถตีต่ำเมื่อนี้แม่นาเพิ่มเพิ่มเนี่ยเอาว่าแม่นก็ไม่แก้วใช่ไหมแม่นึกตัวอยู่ทับมาซึ่งเหนื่อยเงี้ยวไอ้คนชิเก้เงี้ยวเก้เท่าเลิกบอกเบ่งอ่ะมึงโควิดสิสักฟังหัวเนี่ยเราต้องรั้นหรือสกุลจ้อยต่อนี่มีเจ้ากบจักต่อไล่ซอยราต่อรองไอ้ดองต่อเราต่อใครต่อเขาเดี๋ยวนี้ที่มันสองงานมันบอมก็เดี๋ยวย้ำที่ถึงก็เป็นต่อซวยบ้าที่ต่อสิ่งต่อของแต่มาเจอนี่อ่ะก็เป็นลอกก็เป็นไฟเป็นมีเงินมีเตียงไหนไปบ้าเลยอ่ะวันนี้ดองสิก็เป็นมีเหล้ามีเข้าดีสิยังเอ๊ะเด้อไม่งานเต้าเมื่อมาเข้างานสิหลงเนี่ยสิเก๊ะจะทำเม็ดแต่คนคอยสิจะก้าวเลยนะนำมาตั้งผู้เขาตอนเมื่อนั่นเป็นฟ้องตุ๊กตะหวังอาโคงแต่บ่ได้เป็นทุกมันฮารอดละแม่นาเปิ้นว่าละแม่นฮารอดตายใช่สิแม่นนี่อ่ะมันสาพันธุ์บ่มีตายลงมาแม่นปวดพุ่งมาแม่นก็แม่นละแม่นไฟละแม่นนาละ
ละฝ่ายเซนองอาและสิใส่ฮาร์มบุยพุ่งของเสือก็เหมือนมีสาวะด้วยใช่ไม่ได้ควรคงนะก็แบบห้องลาตี้เลยแม่นาละห้องบันน้ำตาเลยสีบันหงาเลยเขาไปก็มาทำทำไปกันหงมาไปเล็บไปไปเล็บกับมือกองงองแบบควรควรคงไปไปเป็นที่บันหงาไปเล็บสีมันคอยเรียกเกย์เป็นเบียร์เป็นสาวะด้วยตายเป็นสาวะด้วยเนี่ยปวดท้องอ่ะก็สาวุฒแต่เนี่ยห้องบันจองเจ้าเนี่ยเขาก็เนี่ยเรื่องมาโรงพักก็เนี่ยไปบ้าหลานลูกตาเมียสิเนี่ยก็เป็นสาวุฒตายก็สาวุฒที่ผมเมียนะพี่อ่ะเหมือนเด็กเองอ่ะเรียนรู้ว่ามันถูกคอยเนี่ยนะชิวเพิ่มมากสี่ได้อย่างที่เหมือนเด็กเองอ่ะก่อนหน้าเมื่อนี้สี่ป้าพาน้ำมาเขาสิเนี่ยนะถึงยังไงแล้วแม่เขาก็เอเย่นแม่นาตึ้งเหล่าตัดลอยซึ่งตาปุ๋ยเฉพาะมีแล้วแม่ทับลายเนี่ยอื้อลึกเนี่ยสวยปูเยี่ยวเนี่ยหนุนดาวเทียมดาวเทียมเนี่ยถึงสองห้าตามลอยต่อเตยอ่ะแม่อะไรลุ่มเนี่ยสอนอัพโฟนเนี่ยก่อนเครื่องกุ้งอ่ะที่อยู่เลือกไปไปอ้อมแม่เราห้องมันต้องจอมเลยเสียวหมอเสื้อน้อยผมสิเดาเทียนอ่ะสิมันค่อยอ่ะมันเดี๋ยวเที่ยวเพื่อนมันมาดีมันหรือมาฮับไลท์คุณถึงแล้วมันรับหนังนี้สำนักแล้วมันอื้อลึกคือว่าอื้อลึกมันเสียวหนังนี้อื้อลึกเสียวคือคุณถึงอ่ะแล้วนี่ทีเพิ่งนะทีนะวันนี้ยังมีฝนต่อเจออีกน้อยอ่ะโอ้ยเขาแซงเลยแม่นะเบอร์บีต่อเจออ่ะเขาอ่านไรตรงเนี่ยเนี่ยเรียกว่ารอดเลยแม่นะไรตรงจุดทีตอนนี้มันคอยตั้งนานแม่นะแล้วแม่เป็นเบี้ยรวนซึ่งเราถึงคนไม่ของคนอันเนี้ยไปเขาไปแม่นะนี่แม่นะแล้วแม่นะรังเยอะบ้างนี่ซ้อมอ่ะแต่ไปรังเราไปตึกละคุณเจียมคุณเจียมจวนพี่ฮันตั้งมาลุ้นแล้วแม่นาฝ่ายละก็เป็นเลยจะก็หมายก็เจออีกแล้วแม่นางเต้นคือถึงคนไปใช่สิ่งเหล่านี้กี่คนติดไหมฮะสิบอยาเจ๊เจียวจะบ้าถือมือมาทับไหลสมัยว่าก็นั่งดีแล้วทับไหลตั้งหลังเลย